장작 패기 끝판왕이라 불리는 도구. 한 번 쓰면 다른 도끼는 절대 못 쓴다는 도구가 있음. 이건 초퍼원이라는 도끼인데 겉보기엔 평범한 도끼 같지만 완전히 다른 원리로 작동함. 일반 도끼로 장작을 팰 때 깊게 박혀서 안 빠지는 경우가 대부분인데 이 도끼는 날 옆에 스프링이 달린 레버가 달려 있음. 도끼를 내려칠 때 이 날개가 나무에 박히는 순간 양쪽으로 쫙 펼쳐진다고 함. 단순히 쐐기처럼 파고드는 게 아니라 지렛대 원리로 나무를 쪼개는 거라서 일반 도끼보다 훨씬 적은 힘으로 장작을 팰 수 있고, 도끼가 나무에 박혀 멈추는 일 없이 바로 분리되기 때문에 작업 속도도 훨씬 빠르다고. 힘으로 내려치는 게 아니라 도끼 무게로 툭 떨어뜨리기만 해도 나무가 쩍쩍 갈라진다고 하니 장작 패기 끝판왕이라 불릴만 할 듯.